ఇండియా గురించి ఇలాంటి ఫ్యాక్ట్స్ మీరందరూ తెలుసుకోవాలి. నంబర్ 1, ఇండియాలో 16 కంటే ఎక్కువ భాషలు మాట్లాడతారు. నంబర్ 2, ప్రపంచంలో ఇండియా ఎలాంటి దేశం అంటే ఇక్కడ అన్ని కుల మతాల వారు కలిసిమెలిసి ఉంటారు. నంబర్ 3, ఇండియాలో పోలీస్ వాళ్లకు మీసాలు పెంచుకుంటే బోనస్ కూడా ఇస్తారు, ఎందుకంటే పోలీస్ మ్యాన్ అట్రాక్టివ్ గా కనిపించడానికి. నంబర్ 4, ఇండియాలో మనుషులకు పోలీసులు కనిపిస్తే మనుషులు నర్వస్ గా ఫీల్ అవుతారు, సేఫ్ గా ఫీల్ కారు. నంబర్ 5, తమిళనాడులో ఉండే కూలీ హిల్స్ రోడ్ ఇండియాలో ప్రమాదకరమైన రోడ్, ఎందుకంటే ఈ రోడ్ మధ్యలో 70కి పైగా మలుపులు ఉన్నాయి. నంబర్ 6, మీరు చూస్తున్న ఈ దుకాణం నరేంద్ర మోడీ చాయ్ దుకాణం. నంబర్ 7, ఇండియాలో ఎక్కువగా పాల ఉత్పత్తి ఉత్తరప్రదేశ్ లో జరుగుతుంది. నంబర్ 8, ఇండియాలో నరేంద్ర మోడీ యూజ్ చేసే పెన్ ధర 1,30,000 వరకు ఉంటుంది. నంబర్ 9, ఇండియాలో 730 మిలియన్స్ కి పైగా మనుషులు మొబైల్స్ యూజ్ చేస్తారు. గైస్, మీ కళ్ళకు ఒక టెస్ట్, ఇందులో ఒక నంబర్ ఉంది, అదేంటో సరిగ్గా గుర్తించి కామెంట్ చేయండి. అలాగే ఇలాంటి ఇంట్రెస్టింగ్ అండ్ అమేజింగ్ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.